లోకం ఎప్పుడో ఒక పగను, ఒక కుట్రాను, ఒక ద్వేషాన్ని, ఒక కల్మషాన్ని నీకు చూపించి వాడు ఎట్టట చేస్తాడో చూస్తాను, ఎట్టట ముందుకెళ్తారో చూస్తాను, ఇట్లాంటివి ఉంటాయి లోకానికి. కానీ దేవుని పిల్లలకు అలాంటివి ఉండవు. నువ్వు అభివృద్ధి చెందావా, దేవుడు నిన్ను దీవించినట్టే నన్నును దీవించినగాక, నువ్వు ఇంకా అభివృద్ధి అవుదువుగాక అంటారు. హల్లెలూయ. ఎందుకంటే దేవుడు వాక్యం, నిన్ను దీవించి వారిని దీవిస్తాను, శపించి వారిని. ఎవరన్నా దేవుడు ఆశీర్వదించినోడు ఎవరన్నా మీకు కనబడ్డారనుకో, ఇది దేవుని ఆశీర్వాదం అని మీరు కనుగొన్నారనుకో, వెంటనే మీరేం చేయాలి తెలుసా, వాళ్ళ ఆశీర్వాదాన్ని బట్టి, అబ్బో వీళ్ళు భలే ఉన్నారుగా, భలే సంతోషిస్తున్నారుగా, మరి భలే ఎంజాయ్ చేస్తున్నారు వీళ్ళు అని అనుకోకండి. దయచేసి ఏమనుకోవాలంటే, దేవుని ద్వారా ఆశీర్వదింపబడిన వాడా, నీవింకను అనేకులకి ఆశీర్వాదకరంగా ఉందువుగాక. దట్ ఈస్ వాట్ బ్రింగ్స్ బ్లెస్సింగ్స్ టు యూ. ఎందుకంటే నువ్వు ఆశీర్వదింపబడిన వాడిని ఇంకా ఆశీర్వదించాలి. ఇంకా ఆశీర్వదిస్తే నువ్వు ఆశీర్వదింపబడతావు. ఈ సీక్రెట్ చాలామందికి తెలియదు. ఆశీర్వదింపబడ్డవాడిని చూసి కుళ్ళుకుంటారు. దాని అర్థం ఏంటి? ఆశీర్వదింపబడ్డవాడిని చూసి ఇంకా వ్యసన పడతా ఉంటారు. దాని అర్థం ఏంటంటే, దేవుడు ఆశీర్వదించిన వాణిని చూసి కుళ్ళుకోవడానికి నీకు ఎంత దమ్ము, ఎంత ధైర్యం. అంటే ఎవరికి వ్యతిరేకంగా? దేవునికే. దేవుని నిర్ణయానికి వ్యతిరేకంగా నువ్వు కుళ్ళుకుంటున్నావు, దేవుని నిర్ణయానికి వ్యతిరేకంగా నీవు ద్వేషిస్తున్నావు. కనుక ఆ పని మనం చేయకూడదు. దేవుడు ఎవరు నన్ను ఆశీర్వదిస్తే ఇంకా నీవు అనేకులకి ఆశీర్వాదకరంగా ఉండువుగాక. అనాలను బ్లెస్ చేస్తే మనమేమవుతాం? బ్లెస్ అవుతాం. ఎందుకంటే నిన్ను ఆశీర్వదించిన వారిని నేను ఆశీర్వదిస్తాను, నిన్ను శపించి వారిని నేను శపిస్తాను. హల్లెలూయా, హల్లెలూయా. ఎప్పుడన్నా మనం ఇది మర్చిపోకూడదు. ఈ లోకంలో ఎంతోమంది ఉంటారు, వాళ్ళను మనం వదిలిపెట్టి దేవుని దగ్గరకు వచ్చినప్పుడు, దేవునిలో కూడా ఆశీర్వదింపబడ్డ వారిని చూస్తున్నప్పుడు మనం చాలా జాగ్రత్త పడాలి. ఆమేన్. వారిని దీవించుట ద్వారానే మనమును దీవింపబడతాం. ఈ లోకమునకు అంతము సిద్ధపరచబడి ఉన్నది, ఈ లోకములున్న సమస్తము గతించిపోతుందని దేవుని వాక్యం సెలవిచ్చి ఉన్నది. కనుక గతించిపోయేటువంటి వాటిని ఏమాత్రమును మనము పట్టుకొనకూడదు. గతించిపోతున్న వాటిని మనం ఏమాత్రము పట్టుకొనక, దేవుడు అన్నాడు వాటిని విడిచి నా యొద్దకు రండి. హల్లెలూయా.